ก็อนุโมทนา ขอเจริญ เจริญพรในความภาคเพียรมุมานะ การเฮ็ดคุณงามความดี ในการให้ทาน การเจริญศีล การภาวนา นั่งฟัง ขอให้ตั้งใจฟัง ใส่ใจไว้นำ มื้อนี้ก็สิเลยเอาเรื่องของ ตั้งแต่ปรึกษาหารือกันแล้ว ก็เลยสิเว้าเรื่องจริตสู่ฟังแหน่ จริงๆ มันเป็นอารมณ์นั่นละ อันนี้เว้าคำหนึ่ง มันเป็นพื้นเพ พื้นเพของอุปนิสัยของสันดานที่เฮาสะสมมาน่ะ บางทีคันมันเป็นสิ่งดี เพิ่นเอิ้นว่าบุญญาบารมี แม่นบ่ คันแนวมันบ่ดี เขาเอิ้นสันดาน เครื่องดองสันดานมันบ่ดี มันเป็นตาฮ้าย เป็นตาสับบ่กอก เพิ่นว่า มันบ่ดี เพิ่นก็เลยบอกเตือนไว้นั่นล่ะ เตือนไว้ในจริตหกนี่มันมีอยู่ในแน่ จากราคะจริต ราคะจริตนี่ ราคะนี่ก็คือความยินดีพอใจนั่นล่ะ ในรูป ในเสียง กลิ่น รส สัมผัสนั่นล่ะ มีอยู่ห้าอย่าง เนี่ย ราคะ ความพอใจ ยินดีพอใจ น่ารัก น่าใคร่ น่าภูมิใจ สิ่งที่เจ้าของต้องการ ใจมันต้องการสิ่งหมู่นี้ นี่เพิ่นเอิ้นว่าราคะจริต เดี๋ยวจั่งอธิบายอันเทละจริต แต่ว่ามันก็รวมๆ กันนั่นล่ะทั้งหมด เพิ่นว่าคนเฮานี่ส่วนใหญ่นี่สิบ่เป็นจริตเดียวเด้ ส่วนใหญ่เฮาก็ทั้งหมดนี่ พ่อแม่ครูบาอาจารย์มักเอาจริตหกนี่มาเว้าสู่โยมฟัง เพราะว่าโยมบ่ค่อยได้ยินได้ฟังปานใดดอก แต่ว่าโยมต้องมาเบิ่ง เพิ่นว่าเอามาสอนใจเจ้าของเองแหม คิดหยังบ่ออกมาสอน มาคุยกับเจ้าของเบิ่ง มาคุยมาปรึกษาเบิ่ง เฮาเดี๋ยวนี้เฮาเป็นจริตเรื่องหยังน่ะนะ เฮาเป็นหยังมันขึ้นมา เวลาธรรมมันเกิดขึ้นมา จั่งมา ว่างหั้นมันเป็นความยินดีพอใจบ่ มักเบิ่งรูปงามๆ มักฟังเสียงม่วนๆ จั่งซั้นนะ อันนี้เป็นจั่งซั้นนี่ล่ะ ต่อมาก็คือเรื่องของโทสะจริต เวลามันโมโหมา ฮู้จักบ่ล่ะ ฮู้เมียคิกยักเดียว พอมันไปยึดมั่นถือมั่นเนี่ย มันเป็นจั่งซั้นเนี่ย แล้วก็มีโมหะจริต เรื่องความหลงนำแน่ เรื่องศรัทธาจริต เรื่องพุทธิจริต อันดีกว่าหมู่ก็คือพุทธิจริตนั่นน่ะ เนี่ย อันเนี้ยเพิ่นเว้าไว้ ส่วนใหญ่คนเฮานี่ก็สิมาหนักทางวิตก วิตกจริต จักแม่นหยังล่ะ ฉลาดโพด เพิ่นว่า มันฟุ้ง มันก็เป็นนิวรณ์นั่นล่ะยาย คันเว้าความแม่น นั่งจั่งใดก็หาสมาธิบ่ได้แหม มันฟุ้งโพด อันใดก็ตกลงมาก็สงสัยไปเบิดนั่นน่ะ จักแม่นถูกแม่นผิด มันพาคิดหยังเนี่ย บ้านเฮานี่เป็นโรคประสาทตายก็ย้อนจั่งซี้ล่ะยาย คนป่วยบ่ฮู้จักป่วย อันถามว่าอันเป็นหยังคือนอนบ่หลับยาย บ่ได้คิดหยังเด้ล่ะ มื้อคืนนี่ เพราะว่าระวังสอดแจ้งคอรอ คือบ่ฮู้จักจิตเจ้าของนั่นนะ มันเป็นหยังนั่นนะ สติจับประเด็นของเจ้าของบ่ได้นั่นนะ ว่าเจ้าของเครียดเรื่องหยังนั่นแหม ส่วนใหญ่ล่ะผู้เฒ่านี่เป็นหลายเด้ บ้านเฮานี่ เป็นจั่งคักล่ะ ความดันบาดนี้ยาย เป็นความดันมันคิด สัญญาเก่ามันหลาย คิดไปแต่ย้อนไปแต่พุ้น แต่เรื่องเก่าเรื่องหลัง เรื่องนั้นเรื่องนี้ คันคิดมาฮอดลูกฮอดหลานบัดพุ้น เขียนวาดฝันไว้ มันใหญ่แล้วก็สิไคแหน่ มันออกโรงเรียนแล้วก็สิดีขึ้น มันเอาลูกเอาเมียก็สิบ้า ก็สิสำบายน่ะนะ มันแต่งไปนั่นล่ะ เบิด คือเฮาจับจุดมันบ่ทันได้ เพิ่นว่าเรียนรักพักจำนี่ อันตรายเด้ บางทีก็ แต่ว่าก็ดีอยู่เด้ แต่ว่าต้องใส่ใจฟัง ใส่ใจตั้งใจ คือตัวหลักจริงๆ น่ะ ขอให้มีสติกับสมาธิ ตัวนี้มามันสิดึงได้ คันโยมบ่มีสติสมาธิ โยมฟังลงไป โอ้ หลวงพ่อนี่จ่มหยังเนาะ จักเว้าหยังบ่เข้าใจหยังจักอย่าง เอา เพิ่นเว้าเรื่องทานเพื่อเสียสละนี่ เอา บ่เข้าใจ เอาทานมาตลอดชีวิต จนเฒ่าตายถิ่มซื่อๆ เด้ ไปก็ไปซื่อๆ ไปวัดไปเพราะหยัง เพราะว่าญาติตระกูลเฮาเฮ็ดสืบๆ กันตามกันมาซื่อ ญาติพ่อแม่พี่น้องเฮาพาเฮ็ดทำมา เฮ็ดใส่บาตรแล้วมันจั่งสิได้บุญเด้อบักหล่า ก็เฮ็ดมาอยู่พอปานนั้นน่ะ เฮ็ดจักอันใดถูกจักผิดน่ะนะ เฮาก็เฮ็ดตามๆ กันมา เพราะว่าบ่ได้แยกแยะนั่นนะ เพราะว่าเฮาแยกแยะพิจารณาบ่เป็น ทำวิจัยทางนั้นบ่นี่ มันก็เลยเกิดเป็นเรื่องพวกอารมณ์นี่ล่ะ ที่เพิ่นว่ามันเป็นอารมณ์หกนั่นล่ะ คันเว้าเป็นในภาษาแบบบ้านเฮาที่ว่ามันเข้าใจดี สร้างบุญญาบารมีนี่เฮ็ดยากเด้ยาย มันเกิดเร็ว เฮาต้องฝึกให้มันได้ซะก่อน ฝึก จริงๆ แล้วมีสตินั่นล่ะ ตัวสติ สตินี่ ภาษาไทยนี่เพิ่นเอิ้นว่าสัมปดี สมปดี สมพอดี คันว่าบ้านเฮา สมพอมักพอดี คิดหยังนี่ คันคิดมา ความคิดมันบ่มาเนาะ มันสะดึงหาแล่น สติมันแล่นหาสัญญาบ่ได้เนาะ ว่าสิว่าหยัง มออยู่รอบริมฝีปากนี่ คือยังเข้าห้องสอบคือกันนี่ยาย สิเขียนอันนี้ มันอยู่ปลายปากกานี่ เขียนไปบ่เป็น เพราะว่าบ่ได้ฝึก มันเป็นนี่ มันสมมาบ่พอดี เพิ่นว่า บ่สมมาพอควรนั่นแหละ เหตุมันสมมาพอควร เหตุทุกสิ่งทุกอย่างมันจั่งสิลงตัวมันนี่ เพิ่นจั่งให้เฮาฝึกอยู่ประจำนี่ ให้ลองถืกลองผิดเบิ่ง วิมังสา วิมังสี ลองเบิ่ง ฝึกหัด เพิ่นมีภาษาบาลีเพิ่นว่า จิตตัง ทันตัง สุขาวหัง อะนะ จิตถ้าฝึกดีแล้วจั่งสินำความสุขมาให้เด้ เหตุมันก็คือพยายามฝึกมีสติ มีความสงบนั่นแหละ หัดเบิ่ง จั่งว่าพรรษานี่ก็ดึงหมู่เอิ้นหมู่มาเฮ็ดให้มันพ้ออีหลี ให้เพิ่นได้ ให้เพิ่นบ่ต้องไปสงสัย ไปถามเพิ่นว่าวิตกวิจารมันคือหยังนั่นนะ ปีติสุขมันเป็นหยังนั่นนะ คันได้ปีติแล้วโยมบ่ต้องไปถามหาเงิน 100 ล้าน 1,000 ล้านดอก มันมีค่ากว่านั้นอีก คันตายแบบมีปีติมีสุขแล้วโยมบ่ต้องไปถามดอกว่าเป็นบืน ไปขึ้นสวรรค์บืนเอิกเลิน บ่มีทาง แต่ว่าคันมีเงิน 100 ล้าน 1,000 ล้าน เฮ็ดจั่งใดมันก็กันในนรกบ่อยู่ดอก ตายพอมีศีลมีธรรมเนี่ยมันจั่งเข้าจิตเข้าใจ อ่ะ ก็โมทนาบุญนำ มื้อละ 5 นาที 3 นาที คิดพ้อเรื่องใดก็เดี๋ยวมาเว้าสู่ฟัง